আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। সাল্লাল্লাহ, সাল্লাল্লাহ, সাল্লাল্লাহ। বিসমিল্লাহির রহমানির রহিম। আমিন। বাইরে ফোন লাগে। अगर आपको अनजाने नंबरों से police, CBI, custom या जज के वीडियो कॉल आते हैं तो বিসমিল্লাহির রহমানির রহিম। ইয়াসিন ওয়াল কুরআনিল হাকিম। ফোন করেছি। হ্যালো। হ্যালো, আসসালামু আলাইকুম। বাবু, ভালা আছো নি? ওয়ালাইকুম সালাম। কিতা রে, তুমি ভালা আছো নি? তুমার কুনু খোঁজ খবর নাই। আইজ কয় রোজা যার? ওই, আছি ভালা। মোটামুটি কামে কাজে ব্যস্ততার মাঝে যার। যার তো বাক্কা কয় রোজা গেছে ইখানে। অভাব তো সারা দুনিয়ার মানষর আছে রে বা। তুমরা ইফতার উফতার কিছু দিলায় না, শরম পাইয়ার আমি। হ্যাঁ, বুঝিয়ার বুবু, আমি দিতাম, ইফতার দিতাম। থুড়া ব্যস্ততার মাঝে কই যাউক, রোজার শুরুয়াতো যদি ইফতার দিলাই তে বাদে ফাউরিলি, এরলাগি কইলাম আস্তে আস্তে দিমু। সারা দুনিয়ার বেটিন্তর বাড়িত ইফতার গিয়া আছে, তুমরার কুনু আতা পাতা নাই, তুমরার বইনে গুজরানো পড়ি রইছে। আল্লাহ, আইলে কিতা অইলো? তুমারে প্রত্যেক বছর তো দেই না নি, দিমু তো। বুঝছি, বুঝছি, তুমরা তো তুমরার বউয়াইন্তর বাড়িত ইফতার আনি খাইয়া আরছো, আর তুমরার বইন রইছে, ইগুরার কুনু খোঁজ খবর করলায় না। তো আমি কইয়ার তো দিমু, থুড়া কামে কাজে ব্যস্ততার মাঝে গেছে গিয়া। আচ্ছা হুন ভাই, ইফতার দেওয়া লাগতো না, ইতা ইফতার কত করে খাওয়াইতে, আস্তা ঘর গোষ্ঠীরে কত বছর থাকি খাওয়াইয়া আরলাম, ইতার খাওয়াইয়া কুনু নাম নাই। তুই এক কাম কর, ইফতারর পয়সা কুনতা দিস, তোর কামো লাগবো। দূর, বাদ দে, গত বছরও পয়সা নিছো তো ইফতার দিতাম না, পয়সা দিতাম কইয়া, আর বাদ দে, 2 দিন বাদে চিল্লানি শুরু করতো, তোরে ইফতার নিয়া দিতা নিয়া। তোর ইতা ফাহনামি জানে জানে না, আমি ইফতারর কার্টন লইয়া আই। না, না ভাই, তোরে কইতাম না, কইতাম না। গত বছর ইতা তো জিদো করিয়া কইছলাম, পয়সা দেওয়ার বাদে কইছলাম ইফতার দিলাইস। এইবার আর কইতাম না, কি করে খাওয়াইতে? বাদে কইস না ইফতার দিলাম না, বুঝছো নি? পয়সা কত দিতাম কও? ওই তো 5000 দিলাইও। এ আল্লাহ বইন, 5000 দিয়া কিতা করতে? 5000 দি পাঁচ বাড়িত ইফতার দেওয়া যায়। আমি আচ্ছা না, আমি ইফতার লইয়া আইমু তুমার লাগিয়া। পয়সা তো আচ্ছা, তোর যত জানে কয় দিস, তবে 3000 উপরে দিস। আচ্ছা, হুনস না, যে ওই যে গিয়া, ও, তোর বইন জামাইর লাগি কিতা কাপড় লইরায় নি? ও, কাপড় এগু লইতাম কইয়ার তো, তান লাগিয়া। লইতাম কিতা, ও, কালকে আমি নেটো দেখিয়ার চিকনকারি কুর্তা এগু। না ভাই, সোনা ভাই, তুই চিকনকারি কুর্তা তাই দেখতে পারবি না। ইটা লইস না। আমি অনলাইনে নেটো অর্ডার দিলাইছি তার লাগি। তুই পয়সা দিলাইস, 2500 টেকা। 2500 টেকা দি কিতা অর্ডার দিছো তে ভাইসাবর লাগি? সোনা উনা লাগাইল না কিতা? টেকা 500-600 দিমু, ওটা দিয়া কিছু লইও। আর না, আমিও লইয়া আনি দিলে সুন্দর। 500 টেকা দি আবার কি জাত কাপড় বেটা? 2500 টেকা দি অর্ডার দিছে, দিস চুপচাপ। আচ্ছা, ঠিক আছে, দিমু। খাইলা রে নি? আইতে সময় আচ্ছা, হুনস না, ওই যে করিস, ও, দরফরন থাকি না নি, তোরা জিলাপি লইয়া আইস আর নিমকি আর ডাকলি লইয়া আইস। মারি লাইছে জানে। ও নু কইলে বইন তোরে খালি পয়সা দিলে তে ইফতার দেওয়া লাগতো না। তে আর আমি ইফতার লইয়া আইমু তো। না, না, বেশ কিছু ইফতার না, ও এমনি আনিস তো, আমি আমার খাইমু একলা। আচ্ছা, আনমু। হ্যাঁ। আচ্ছা। আসসালামু আলাইকুম। ইফতারর বদলা পয়সা দিলাইবা। আর আমার লাগি চিকনকারি কুর্তা এগু অর্ডার করবা। लाइक शेयर कर देना। टाटा।